안녕하세요, 바른입니다. 오늘은 맥스키의 SA 키캡을 한번 리뷰해 보도록 할 텐데요. 몇몇 분들이 요청을 해주셨는데 맥스키의 SA 키캡을 궁금해 하시는 분들이 꽤 있더라고요. 그래서 제가 이번에 쉽겟을 통하여 이 제품을 제공을 받아서 리뷰를 하게 되었습니다. 참고로 쉽겟 어플을 이용하는 방법은 제가 위에 링크를 달아둘 테니까 참고하시면 좋을 것 같고요. 바로 한번 개봉해 보도록 할 텐데 우선 무지 박스에 담겨서 와요. 이 상태로 배송은 오는 건 아니고요. 겉에 스티로폼이랑 해가지고 비닐 포장이 돼서 중국에서 날아옵니다. 그럼 박스를 한번 열어보도록 하겠습니다. 제가 시킨 제품은 134키예요. 그래가지고 이렇게 1단이 위에 있고요. 그 다음에 밑에도 이렇게 깔려 있습니다. 밑면에는 스티로폼이랑 이렇게 플라스틱으로 막아져 있어가지고요. 배송을 올 때 이렇게 트레이 안에 담겨 있어가지고 흔들렸을 때 절대 키캡이 흐트러지거나 그러지 않습니다. 자, 지금 위랑 아래 전부 다 꺼냈는데 일단은 색상이 일반적인 뭐 민트색이라든지 하늘색은 아니에요. 이 색깔을 뭐라 해야 될지는 모르겠는데 시안 색깔이라고 할까요? 살짝 청록 색깔에 가까운 좀 어두컴컴한 하늘색이라고 생각하시면 될 것 같습니다. 그리고 투톤이죠. 화이트에다가 모디열과 문자열의 색깔은 같아요. 이게 색깔이 같아서 통일감이 있는 거고, 제가 아까 말씀드렸다시피 134키예요. 그래가지고 뭐 짧은 쉬프트라든지 것들도 다 있기 때문에 여러분들이 웬만한 배열에는 다 적용을 할 수 있는 키캡이다 라고 생각하시면 될 것 같습니다. 그리고 키캡 리무버도 스틸 리무버가 들어있어요. 이 스틸 리무버가 좋은 점이 일반적인 플라스틱 리무버는 특히 ABS 키캡에 기스가 잘 나거든요. 뽑았다가 뺄 때 키캡에 기스가 나가지고 복구가 불가능한 경우가 있는데 얘는 그럴 일이 없습니다. 그래서 웬만하면 싸구려 키캡 뽑는 게 아니라면 이런 스틸 리무버를 이용하시는 것을 강추드리도록 하고요. 우선 SA 키캡 굉장히 높아요. 저번에 제가 SA 키캡이 달린 키보드를 사용해보긴 했는데 이렇게 좀 키캡만 따로 구매해본 적은 처음이거든요. SA 키캡 자체가 키캡이 높이가 굉장히 높고요. 그리고 이렇게 좀 특이하게 생겼어요. 여기 손이 닿는 부분도 안쪽에 굴곡이 굉장히 심한 편이고 조금 뭐랄까 좀 장난감스러운 그런 키캡이라고 생각하시면 될 것 같습니다. 일단 키캡 높이를 보여드리도록 할 텐데 굉장히 높아요. 일반적인 레오폴드 키캡의 W 쪽인데 높이가 가늠이 되시나요? 거의 한 2배 정도 두껍다고 보시면 돼요. 체리 프로파일 키캡에 비해서 2배 정도 높기 때문에 이게 취향 차이가 굉장히 많이 갈리거든요, 키캡이. 아무튼 그렇고요. 그리고 이중사출인데요. 이중사출이 이렇게 굉장히 두툼하게 들어가 있습니다. 이게 진짜 이중사출이에요. 깔끔하게 이중사출이 들어가 있고요. 그리고 키캡 사출 자국도 여기 살짝 있긴 한데 그래도 양호한 편이고, 키캡 두께가 이중사출을 제외하고 이 겉면 또한 굉장히 두꺼운데 봤을 때 레오폴드랑 거의 동일하잖아요. 레오폴드가 1.4mm에서 1.5mm 정도의 두께를 가지고 있는데 이 한 1.4mm, 1.5mm고요. 안에 또 있잖아요. 안에 그만큼 두께의 키캡이 또 있는 거예요. 그러니까 얘는 2mm가 거뜬히 넘는 키캡이라고 보시면 되겠습니다. 그래서 장착을 했을 때 굉장히 오독오독하고 굉장히 특이한 키감을 보여준다고 하는데 저도 한번 장착을 해서 사용을 해봐야 될 것 같고요. 전체적인 퀄리티는 뭐 비싼 키캡답게 굉장히 훌륭해요. 사실 맥스키 키캡, 맥스키 SA 키캡이 나오기 전에 원래 SP라는 브랜드에서 나온 SA 키캡이 있는데 그건 굉장히 비싸요. 그래가지고 엄두를 못했는데 얘는 그나마 저렴하게 나온 키캡이에요. 그거랑 비슷하게 만들어가지고 그나마 좋은 퀄리티에 괜찮은 가격에 나온 키캡이고, 사실 뭐 얘도 괜찮은 가격은 아니라고 생각을 해요. 10만원이긴 한데 뭐 취향에 따라 다르겠지만 일반인 분들은 뭐 키캡에 10만원을 쓰냐, 요즘 기계식 키보드 뭐 2, 3만원이면 사는데 이 껍데기를 10만원에 사냐 라고 말씀하시는 분들도 계시겠지만 이거는 어디까지나 취향 차이입니다. 아까 말씀을 안 드렸는데 스템 있잖아요. 이 십자 스템 또한 굉장히 튼튼하게 되어 있어요. 그래서 여러 번 뺐다 꼈다 하더라도 튼튼하게 고정해줄 수 있는 그런 능력을 가지고 있고요. 이중사출 각인 또한 굉장히 깔끔하게 처리가 되어 있습니다. 뭐 걸리는 부분 없이 굉장히 깔끔하고, 그리고 중앙각인이에요. 중앙각인입니다. 이렇게 중앙각인으로 되어 있고 키캡이 굉장히 이뻐요. 색깔도 일반적인 기성품에서 볼 수 없는 그런 색감이잖아요. 아무튼 그렇고요. 이번에 이 키캡을 어디에다 장착을 할 거냐 제가 고민을 많이 했는데 원래는 에이펙스 프로에다가 장착을 하려 했어요. 근데 에이펙스 프로가 너무 마음에 들다 보니까 기본 키캡이라든지 팜레스트라든지 높이라든지가 굉장히 마음에 들다 보니까 거기엔 장착을 못할 것 같고, 이번에는 제가 짬뽕으로 키캡을 장착해둔 체리 MX 보드 3.0에다가 장착을 해두도록 할게요. 왜냐면 이 하우징 자체가 굉장히 얇잖아요. 그렇기 때문에 조금 더 SA 키캡을 장착하였을 때 손에 무리가 덜 갈 것 같아가지고 얘로 선택을 했고요. 바로 한번 장착해보고 다시 돌아오도록 하겠습니다.
자, 키캡을 모두 장착을 했습니다. 아까 말씀 안 드린 부분이 있는데 캡스락이 이제 일반적인 캡스락 말고 체리식 캡스락도 들어있어요. 체리 스탠다드라든지 이런 제품들은 이 스템이 가운데 있는 게 아니라 왼쪽으로 가 있거든요. 그래서 일반적인 키캡을 장착을 못해요. 근데 얘는 체리식 캡스락까지 지원을 하면서 호환성이 굉장히 높고요. 그리고 다 장착을 했는데도 불구하고 이 정도 남았죠. 왜냐면 아까 말씀드린 대로 134키이기 때문에. 그리고 이 체리 MX 보드 같은 경우에는 위에 멀티미디어 키가 있잖아요. 108키 아니 109키 키보드이기 때문에 오른쪽 위에 이렇게 멀티미디어 키가 있는데 얘를 대체할 수 있는 키가 없어요. 뭐 포인트 키캡이라든지 이런 게 있으면 장착을 할 텐데 장착할 수가 없습니다. 맥스키 SA 키캡이 134키 뿐만이 아니라 뭐 150 몇 키 이런 제품들도 있는 걸로 아는데 그런 제품들에는 아마도 이 포인트 키캡 있을 거예요. 그런 건 상관이 없겠지만 제가 구매한 134키에는 이렇게 멀티미디어 키에 장착할 만한 키캡이 없다라는 것은 좀 아쉬운 것 같습니다. 그리고 이 키캡 자체가 ABS 키캡이에요. 그래서 촉감을 말씀드리자면 굉장히 부들부들하고요. 일반적인 뭐 레이저 각인 ABS 키캡이랑 비교도 안 돼요. 일단 확실히 가격대가 차이가 나기 때문에 비교도 안 되는 퀄리티이고 만졌을 때 이게 또 이 키캡은 SA 키캡이 번들거려야 이쁘다고 생각하시는 분들도 계시더라고요. 특히 SA 키캡이. 그래가지고 오래 사용하다 보면 번들번들해지겠죠. 그러면 반딱반딱해지면서 굉장히 조약돌 같은 디자인을 선사할 것 같습니다. 일단 장착을 했을 때 느낌은 키캡들이 굉장히 괴랄해요. 왜냐면 막 여러 데 튀어나와 있고 스텝스 컬처가 적용이 돼 있긴 한데요. 굉장히 높습니다. 그래가지고 처음에 적응하실 때 좀 오래 걸릴 수 있다라는 생각이 들 것 같고요. 개인적인 생각으로는 하우징이 두툼한 키보드에 이 SA 키캡을 장착하게 되면 팜레스트 없이는 사용하기 힘들 것 같아요. 왜냐면 이렇게 손이 이렇게 돼야 되잖아요. 손목이 꺾인 상태로 이렇게 타이핑을 해야 되기 때문에 좀 불편할 것 같고 저같이 체리 MX 보드 3.0S 같은 좀 하우징이 얇은 디자인에 뭐 레오폴드도 좀 살짝 두껍긴 한데 거기에 장착해도 괜찮을 것 같고 아니면 뭐 비키 스타일이라든지 좀 하우징이 얇은 키보드에 장착하시는 게 좀 더 어울리지 않을까 좀 더 편안하게 사용할 수 있지 않을까라는 생각이 들고요. 장착을 했을 때 일단 굉장히 이쁩니다. 그리고 딱 봤을 때 뭔가 촘촘해요. 키캡 사이사이가 틈이 없는 느낌이랄까요. 이렇게 봤을 때. 그리고 조약돌 같은 그런 디자인을 가졌고요. 디자인적으로는 굉장히 마음에 듭니다. 이뻐요, 확실히. 원래 화이트 키보드에다 장착을 하려 했는데 제가 화이트 키보드가 딱히 없어가지고 체리 MX 보드 3.0에다 장착을 해뒀는데 굉장히 이쁜 것 같고요. 그러면 여러분들이 궁금해하실 타이핑 소리를 바로 한번 들려드리도록 하겠습니다. 자, 이렇게 타이핑을 해봤는데 확실히 얘가 무보강 키보드임에도 불구하고 쳤을 때 뭔가 보강판에 부딪히는 소리 같은 게 많이 나요. 이거는 보강판 소리가 아니고 스위치 상부 하우징이랑 이 키캡이랑 닿는 소리인데 전체적으로 소리가 따각따각하게 바뀌었습니다. 딱딱딱 하고 통통 튀는 달그락달그락 거리는 키감으로 바뀌었고요. 그리고 특히 이 스페이스바 소리, 이 소리를 좋아하시는 분들이 있어요. 타건 영상들 보면 스페이스바에서 뭐 목탁 소리가 난다 라고 말씀을 하시는데 진짜 목탁 소리가 납니다. 이게 또 개인 취향이긴 하지만 저는 굉장히 마음에 들어요. 뭔가 포인트가 된다고 해야 되나? 좀 유니크한 소리를 들려주는 그런 키캡이라고 생각하시면 될 것 같아요. 전체적인 퀄리티는 당연히 좋죠. 10만원짜리 키캡이다 보니까 당연히 좋고요. 지금 제가 여기를 잘못 장착을 했는데 보세요. 여기 좀 튀어나와 있죠. 근데 여기에도 딜리트 앤드 페이지 키가 있어요. 이렇게. 그래가지고 여러분들이 장착을 하실 때 이 높이를 잘 보시고 옆에 열이랑 잘 맞는지 구별을 하시면서 장착을 하셔야 될 것 같고 뭐 이런 점이라든지 헷갈릴 수 있겠죠. 방향 바꿔가지고 장착하면 이게 중앙각인이다 보니까 좀 헷갈릴 수도 있는데 이런 동그라미 O키라든지 뭐 I키라든지 이런 게 바뀌어서 장착될 수 있기 때문에 장착하실 때 높이라든지 이런 부분에 대해서 좀 확인을 하시고 장착하시는 게 좋을 것 같고요. 전체적으로 이 키캡은 개인적으로 굉장히 마음에 듭니다. 뭐 키보드를 사랑하시는 분들이라면 SA 키캡 한 대 정도 가지고 있으면 굉장히 좋을 것 같아요. 이 한 세트로 다양하게 뭐 키캡 놀이도 할 수 있고 웬만한 배열은 다 커버가 되기 때문에 밑에 보시면 뭐 알트가 굉장히 넓은 키도 있죠. 그래갖고 윈키리스 키보드에도 장착할 수 있을 것 같아요. 그래가지고 뭐 스페이스바도 굉장히 긴 거 있고요. 아까 제가 스페이스바 이거 끼우려다가 애 좀 먹었습니다. 길이가 이렇게 다른데 이걸 장착하려다가 좀 애 좀 먹었는데 아무튼 그렇고요. 제가 이 키캡을 사용을 했을 때 메인 키보드보다는 서브 키보드에 장착을 해서 사용하면 더욱 좋을 것 같아요. 일반적으로 뭐 OEM 키캡이라든지 쉐레식 프로파일을 메인으로 많이 사용을 하실 텐데 이 SA 키캡을 메인으로 사용하다 보면 손목이 좀 무리가 갈 수도 있겠다라는 생각이 들어요. 왜냐면 일반적인 키캡보다 손목이 올라가서 꺾인 상태로 타이핑을 하기 때문에 손목 건강이 별로 좋지 못할 거다라는 생각이 들고
되고요. 뭐 메인으로 사용하시는 분들도 있어요. 그냥 팜레스트 없이 사용하시는 분들도 있고, SA 키캡 사용하시는 분들은 대부분 팜레스트를 사용하긴 하는데 뭐 아무튼 취향 차이인 것 같고요. 저는 이제 이 키보드에다 장착을 했으니까 가끔 가다가 이제 서브 키보드로 분위기 전환용으로 사용할 예정입니다. LED가 안 들어오는 키캡에 이렇게 장착을 했음에도 불구하고 굉장히 이쁜 것 같아요. 근데 이 색깔이랑 맞는 LED를 켰을 때 훨씬 더 이쁘겠죠. 이 사이사이에 빛이 들어오면서. 뭐 아무튼 그렇고요. 이렇게 간단하게 리뷰를 해보았는데, 사실 키보드보다 키캡이 더 비싸잖아요. 그래서 어떤 분들은 뭐 6만원짜리 키보드에 이렇게 비싼 옷을 입혀도 되는 거냐, 멍청한 짓 하는 거 아니냐 라고 말씀하시는 분들도 계시겠지만, 사실상 키캡도 키보드의 일부분이잖아요. 키보드가 뭐 스위치랑 이 본체만 있다고 키보드가 되는 것은 아니기 때문에 이 키캡 하나만 바꿨음에도 불구하고 키보드의 전체적인 느낌이 변하고 퀄리티도 상승을 했죠. 그렇기 때문에 여러분들이 키캡을 구매하실 때 너무 비싸다고 망설이지 마시고, 지르고 싶은 게 있으면 지르세요. 여러분들이 3만원짜리 끼우던 뭐 10만원짜리 키보드에 이 키캡을 끼우던 여러분들의 마음입니다. 여러분들이 좋아하는 키보드에 좋아하는 키캡을 장착하셔서 나만의 키보드를 한번 만들어서 사용하시면 정말 좋을 것 같고요. 사실 뭐 커스텀 키보드라고 해서 거창할 게 없습니다. 이렇게 키캡을 바꾸고 여러분들에 맞게 스텝 일륜알도 하고 뭐 도색을 한다든지 흡음재를 장착한다든지 이런 것만으로도 여러분들의 커스텀 키보드가 완성되는 것이기 때문에, 여러분들 또한 가지고 있는 키보드의 키캡을 한번 변경해서 분위기를 바꿔보시는 것을 추천드리도록 하겠습니다. 이상 바룬이었고요. 이렇게 맥스키 SA 키캡을 리뷰를 해보았는데, 다음에도 또 기회가 된다면 다양한 키캡을 가지고 여러분들에게 소개해드리도록 하겠습니다. 이상 바룬이었습니다. 감사합니다.